안녕하세요. 이다 라디오의 이다예요. 오늘은 10번째 사연이고요. 에비님께서 보내주신 사연이에요. 안녕하세요. 중학교 가는 날이 다가오면서 생기는 고민을 풀려고 사연을 보내요. 예비 중 Q&A를 봐도 진짜 계속 고민돼서요. 새 학기에 친구들에게 어떻게 다가가야 될지 모르겠어요. 다 먼저 다가가라고 하는데 어떤 식으로 뭐라고 말을 먼저 걸어야 하는지 모르겠어서요. 이다님은 친화력도 좋으신 것 같아서 물어봅니다. 저도 친화력이 그렇게 좋은 편은 아니에요. 그런데 이게 아마 예비 중 분들이 현실적으로 생각하실 고민이실 것 같은데요. 우선 먼저 다가가는 게 쉽지가 않죠. 망설이지 말고 먼저 간단한 인사를 해보는 게 좋아요. 일단 자신의 앞뒤로 먼저 말을 걸고 친해지는 게 가장 좋아요. 아니면 자신의 번호 앞뒤로 친해지는 것도 있고요. 인사는 뭐 심플하게 안녕? 이라고 하거나 그 친구가 무언가를 하고 있다면 너 이거 진짜 잘한다. 이런 식으로 해보세요. 저도 이런 식으로 했거든요. 다른 분들도 좋은 조언 부탁드려요.